攏總念南無達薩三兜，one two，Buddhaṃ saraṇaṃ gacchāmi Dhammaṃ saraṇaṃ gacchāmi Saṅghaṃ saraṇaṃ gacchāmi Dutiyampi Buddhaṃ saraṇaṃ gacchāmi Dutiyampi Dhammaṃ saraṇaṃ gacchāmi Dutiyampi Saṅghaṃ saraṇaṃ gacchāmi Tatiyampi Buddhaṃ saraṇaṃ gacchāmi Tatiyampi Dhammaṃ saraṇaṃ gacchāmi Tatiyampi Saṅghaṃ saraṇaṃ gacchāmi 了，你人受八戒大點點毋通念，了無受八戒念這五戒。ปาณาติปาตา เวรมณี สิกขาปดัง สมาทิยามิ อทินนาทานา เวรมณี สิกขาปดัง สมาทิยามิ กาเมสุมิจฉาจารา เวรมณี สิกขาปดัง สมาทิยามิ มุสาวาทา เวรมณี สิกขาปดัง สมาทิยามิ สุรเมรยมัชฌปมดตนา เวรมณี สิกขาปดัง สมาทิยามิ อิมานิปัญจสิกขาปดานิ สมาทิยามิ สาธุสาธุ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อุทธานวัตโต สัตติมัน สัตติมาโต สุจิกัมมัสนิสัมมาการิโน สัญญาตสะจะดัมมาจีวิโน อปมันตัสสะยะโสบิวาดติ 有報應有報說，這條詩當仔我念的是佛本身講的話，因為伊這條這个這條詩，伊是講是對咱的這个啊人佇失敗的點聲，咱毋通講哎呀，對心肝了，像啊，睇下咱這世界，睇下咱這馬來西亞，真正濟人無頭路，生意失敗，因為這個 economy，睇下毋是講這邊馬來西亞，全世界睇下伊叫做 trade recession，行情真正歹，所以真正濟人激心。有的囡仔出學了，恬恬佇講，哎呀，我無工，哎呀，無工，了時有工。你這个工無合我做，彼个啊工無合我做，所以這條經我好看人。你看人一个 banker 大富翁，到彼个時就舉彼个旗，毋通揀工，甘願來佇坐恬恬，欲聽台講別日無定著這政府較和平了，較好了，我欲趁好好的工，趁來工我莫做，袂使。閣講啊！淡仔就是我念 Buddha 的話，伊講人若是真不管是有骨力了，毋敢亂做，佇失敗點聲，本伊無想講做冤巧的生理，這號款的人，逐逐過愛成功，結尾起來愛成功，一甘願來一點點坐，坐甲入魔去了。一日過一日無仝，一月日過一月日，一年過一年無仝。坐到久煞邊分大筋分生甲真正勇，較頂有工的時，我真無力啦，聽台我較慢才來，所以分大筋入，所以這个物件可看。佇行情歹點啥，蝦米工阮做？你人看日本來的時，紅毛走的時，你人捌聽無？學精 school 的 headmaster 分搭三輪車。舊時我蹛新加坡第二件事相刣。走轉來的時，我本無工，因為我入個 volunteer force，日本買我，所以我按怎做？蹛街路邊做 rumpah cabai，佇賣蔥頭、蒜頭、鹹做乾，毋使驚，Buddha 教。所以這條經就是 Buddha 講，應該咱知道咧點聲，咱失敗，毋使驚，蝦米工阮做，毋使驚人笑咱，咱無頭鐵。And then 有的人講，前年這个工辛勞都袂過日啊！你袂過日，啥講啦？伊予你200箍辛勞，抑是300箍，一月日才10箍。特別你想我一月日欲開差不多450箍，閣就欲你頭提我食著這頭路，我無夠飼某囝，我閣就欲來加貼百五箍。特別你想看，你若是無做工，300箍本無，你就貼450箍。這个攤仔你來做，加喙基金。from 你 saving，你提來開百五箍，較好。第二項，你漸漸佇做了，你變有關係了，骨力心的人。第三項，人若是笑你，有的人袂曉的人，閣笑你按呢去做按呢工。有的人𠢕的人講，你看這个人伊無堅工。所以這條我就特別講這條故事，就是 Buddha 本是看這个人失敗，三擺伊做啥物啊？伊會加伙四十 million。40個 million 會加伙參伊啥伊會加伙按呢做，and 你看伊佇失敗點啥，伊做啥物？鼓勵的鼓勵，較頂予人聽看伊按怎樣去做。這個你人捌聽這个啊？這个伊的故事是啥物？Kumbhaghosaka，這 Kumbhaghosaka，伊阿爸是做 banker，開銀行，真正好額。特別因為這个世間有這个八个風，吹來佮吹去，按怎好額本予人是欲想看，予人的教會無永遠。今日予人好額人，一日若是講毋咧亂，你看造反的時，教會臭味大；你看越南的，我特別講臭味大。了，你蝦米本毋知，你袂知有蝦米物件？有時啥講啊，水災、火災，抑是講這个他那人講啊，這个 atomic 啊，這个他那以前伊個 gas 佇出來，了你毋知人欲著瘟著蝦米，你袂知半項。所以這个物件，Buddha 講，知講現時我活，現時我就欲直直做好，毋使驚。所以你看這个 banker 啊，這个兩个翁某佮一個哥哥，一个後生，and 伊人真正好額，鼓勵啊，誠清個，實在伊鼓勵佮伊羊佮伊牛真正濟，特別著瘟著，因為著彼條是著這个 plague 鳥鼠症，這鳥鼠症若是著的時啊，先先伊牛佮伊羊直直死，了尾來伊這个 slave 這查某囝奴才一个一个死，按呢算千个死，了尾來一个兩个 banker 翁某本著，這著了兩个佇倒床。按呢兩个倒床看著伊囝活來，兩兩個目流目油，and then 講予伊囝聽，囝喂囝，我人著著這个病了，袂走了，著著這病是死，了我人有知講啊，你就較欲走，你毋通想講，我人死了，你欲料理我人，我人死了予伊爛臭，你看著瘟的時啊，死佇厝無人活，了你啥講？彼个神死彼了蹛佇厝爛臭，甲了尾來賰骨爾。所以講你走較欲走，你毋通想講欲顧我人老人。你走，欸，輕生就是按呢，就欲弄彼个壁，弄彼個壁一空了，鑽過彼个空，了走去別位。所以囝細細漢爾，捌你才八九歲爾爾，八九歲爾講囝會較欲你就走，你若是無走，你本死。And then 猶未走的時，你看阿媽佇講的是阿爸阿媽佇講兩兩个吼講，我人穩了是死了，袂走了。所以你猶未著這病，較欲你弄這个壁，弄一空破了，你就你走。走去，特別我講你聽，我有帶40 million 蹛佇佗落一位一位，你聽台走了，閃過了這个運了，你倒轉來。所以按呢佇小時啊，這个囝聽了好，你看八九歲囝知講，今日我的爸母你看，million 呢，死本無人來見對，無人咪棺材本無，蝦米本無。所以這个甲了對這个因果來，你毋通想講我有鐳了，逐逐項會，無你看因果來掠你，攏總無。And 你囝本就走，and 這个囡仔伊真是有做好欲來得伊個爸伊爸媽的機會，了閣無趁著這个病，伊走走了就看一个囡仔八九歲，按呢惜惜命，毋敢轉去彼邊个所在，了去蹛佇巴做啥個巴人，蹛甲十二年，你想甲？咱若是想講一九歲佮十二變21歲，21歲的囡仔你也講有鬚鬚有頭毛，了你知個人若是大老人，較較有歲聲了，伊人老頭毛成長長按呢像查某的頭毛，按呢來鬚鬚。過了十二年，伊轉來看伊的爸的位，甲了攏總無看著骨頭甲了爾。And then 伊去偷看，彼个台的鐳有佇無？伊看著有佇。有佇了，伊特別這个是他那親情無蝦米無，規个國間袂認伊，規个國間袂認伊，這个囡仔想，我若是僫去這个鐳，你人阿甲有平安無？驚著土匪蝦米來拍搶了，所以袂欲按怎做啊？伊甘願毋敢動咧鐳，伊甘願穿破衫破褲，穿破破的衫褲，你看。40 million 的人就佇去做裝上個去食鴨呢，and then 21、2歲的囡仔按呢去討工，直直討，直直討。and 印度你知知是真正艱苦，了到甲討到一个所在啊，到尾我用王宮的外面有一个好額人，伊請真正濟咕喱，and 這个好額人的咕喱是啥物啊？逐逐日伊人就去巴斟茶，啥咱過。咱講伊人做是茶頭的生意去斟茶，了做幫做蝦米，車車轉來，and 伊咕喱五六百个，and then 伊去討工，佮頭家講無有，特別伊去這咕喱的所在，伊講你人有工無？予我一份工。伊講我人是無工啦，特別我人欠用一個人啊，伊叫做啥？講早早起你的工課就是講叫我人起來。叫我人起來，你知知我人若是袂起，你就欲一間一間去叫，叫了若查某人就去叫人起來煮煮食，了我人查埔就較欲抾牛車，較欲欲抾便便，你的工課是按呢。了若是我人入巴，你本去投入巴，9點聲，你就欲寫敲鐘，叫叫做 timekeeper。所以一个講好啦，就按呢，我若是按呢有一个工頭，所以是啥物啊？咕喱人的咕喱。你看穿破衫破褲，and 伊教會40 million，特別伊毋甘願裝按呢樣來做。了，伊伊人予伊一間厝囝，咱這厝囝啊，逐逐日啊，伊蹛家己欠甲半死，一講淡薄一个米按呢，放工轉來較欲煮，煮了家己食。了，逐逐日早起出聲講。點聲到了，起哦起哦起哦，了弄咧食食有的查埔人，較欲煮飯哦，煮飯哦，煮飯哦，了咕喱人，較欲咧牛車去拖出，甲了伊講，特別毋拄王宮蹛佇邊仔，了這賓比沙拉王，你人會記得賓比沙拉王，舊時我捌講的故事，予伊囝做死的。所以這賓比沙拉王啊，伊有一个功夫，伊聽聲爾爾，伊這个王真正來咯，伊聽聲，伊會知這个人是有鐳人抑無鐳人。所以聽著這个囡仔漸漸佇講按呢，起啊起啊起啊，點聲到了，所以講吼，王就講啊，咦，這个人啊是好額人的聲，按遐物王宮，聲無聽著是王的腰間那物，大佇遐邊王宮聽著，伊講王啊，逐個無時煞講話的，伊講這个人是好額人，所以叫一个人去查看，這个聲是一個，所以彼個人去看，看了啊是對來講，哎呀，淒涼哦，真正淒慘咯，破衫破褲，你閣頭家閣莫請伊，舊里人請伊，舊里人抾抾的鐳來予伊啊，這伊的辛勞毋知講有交易賣賣米無啊？按呢人啊，王敢講講伊是好額人啊，哎呀，真正艱苦，用真正 wretched，真正淒慘的人。過幾日，王閣聽著，王講，嗯，這个人是好額人來，按這个查某，過去叫別个去查看，對無？本是來報講，巧甲半死哦，as poor as a jet mouse，彼個 jet 就紅高長啊，老鼠有通食無？人去遐邊念經了，對念經了，對無啥好搞笑，有通食的啊，遐邊無啊，無通食，所以若是老鼠大，彼邊是大包包的啊。所以講啊，真正破的人啊，人第三季不這个賓比沙人講，我敢講這个人是好額人，按這查某講，王喂，你予我一千箍，我來去查看，查了著了呢，這个鐳我叫伊拿出來，王講好，予伊一千箍，按一千箍趁著這王的一千箍咧，伊帶伊查某囝去，了帶伊查某囝去，該康講叫做過路客，過路客按呢去去到兩邊做工的所在討工，在討工，逐逐日查某講，我人這邊無啦，我人厝遮細細間爾爾，我人翁某閣有囝三个，有的講兩个，有的講五个，到落伊閣予你蹛，伊講凊彩啦，我蹛一暝兩暝，袂啦。你若欲去蹛呢，你去蹛這个滾巴五沙家，彼个囡仔的厝。若伊一人趁一間厝，特別伊厝細間，你無定做去輪班共伊下。所以伊這个查某仔佮媽就去揣這個滾巴五沙家。先生先生，我人過路客，我人欲去真正遠，我人行較真正喘了，你會使予我歇一暝袂？嘿，袂使袂使，我是一个，我袂予人蹛，了直直苦困苦困，討討討，伊的心肝軟，好啦，一暝會使啦，所以這一暝會使爾爾，伊的媽佮咧就蹛。蹛了啊！明仔天光伊做啥？伊欲走了，咧個咧咧查埔早早起6點了，就欲欲入壩了。欲入壩了的時，這个媽呢就講啊：先生先生，你逐過轉來煮飯，我人趁仔是食飽了才欲走。你的米予我淡薄，了我煮摻咧額，了我留淡薄額予你。伊講免免免，我家己煮，我會曉家己煮。因為蝦米？伊無三歲。所以伊想講啊，小食啊，我無半項通予。伊講袂要緊，我人三歲，我人食賰的三歲，我人放予你。你看伊伊做甲閣膽甲咧巧按呢，伊毋是調佇做予人看，伊真正巧的人。所以落啦一餅一捧的米哈啦，我會額，你欲摻落咧飯去煮啦。所以煮，了這个查某呢，伊就趁一千箍共王，所以就按怎做？煮啊，上較王食的物件，牛奶啦、蝦米啦，了米粉買好好的米來煮，煮了較頂這日頭時只個轉來看，伊感覺若這个我人食，了你知知啊，人就貪有通食來講，哇，真正好食，到就好食了，伊人看伊堅得了，講先生先生，我人是真正遠咯，趁仔呢我人淡仔想講欲行欲轉啦，特別呢我人真正過頭喘，予我人加蹛兩日好無？特別人咧有通食了啊，閣三歲閣好者，OK 啦，OK 啦，OK 伊通蹛，蹛了下晡伊本煮，哦，早起頓閣通食好，下晡頓閣通食好。了大。大了毋就好一日伊舉刀，你知伊人門床是彼个孟加里門床，你人欲看孟加里門床，彼个線做的啦。所以伊蹛佇下底咧查埔睏的門床，伊共你割一兩條的線，割割了，頭頂暗暝轉來睏的時，伊會這个門床切落去。哎呀，喂，你看，予你人蹛我這个看啊門床咧咧塌塌落淡薄了。了，這个查某呢做媽的就講：哎呀，先生，我欲按怎做啊？你去做工的時，你隔壁後咧這舊里厝的囡仔，共了攏總來跳，白起來跳了，我欲按怎做啊？我是人客，我就袂使趕人走，趕人趕人走。較頂我趕人走去趕著你，無定是親像5月袂使，我毋敢做啥物。所以講了有理由啊，無要緊。個媽再閣煮閣食，伊趁大家2日呢，所以大煮閣食，食了閣加到差不多兩日了，講先生先生，我人閣欲去是真正遠啊！過了這个木間了無通彼賰，予我人加蹛幾日好無？食較勇了，我人才會使去。然後點點這趁食好，OK 啦，OK 了。你第三暝、第四暝，伊割伊門床割割割割到一日半暝，伊睏的時，砰！伊門床跋倒落來，這跋倒落來咧，半暝跋倒來，按怎做啊？你講你看啦，今日你看哇，予你人講做做好心，予雷針就是按呢。高吉線路人無通咧，予你人蹛，睇到我一个門床無了，了講，這這查某講，哎呀，先生啊，無法啦，按呢哦，啊，了睇下咧暗，你欲去去佗落啊？了伊講咧查某囝，欸，走啊喂，閃一邊，予你阿哥睏淡薄，予阿哥彼賰倒淡薄，and then 你知啦，你走啊，閃一邊啦，閃一邊，你阿哥講。火酒共火活袂，做成事，這成事了的時候，查某才起來吼，了媽講，啥物通吼？點點點點，半暝毋通吼，隔壁出邊知，了伊本是無某，女也是無翁，凊彩去啦，做我囝婿去啦。啊，煮食飯了，做囝婿了，囝婿了，通啊叫按叫阿媽了咯。叫阿媽趁大久了咯，then 這个查某講予寫批予王，王喂，趁按呢你出一條令講啊，這个舊里人蝦米日子就欲做勞熱，啥叫做勞工節啊？物啊？Labor Day 按呢，你就叫伊人做勞熱，了王出令啦，蝦米日子你人就停工，袂使做工，就做勞熱，then 伊。伊這个伊伊 mother-in-law，mother-in-law 是丈母對，伊丈母講啊，驚死喂，驚死，王出令就做，就做勞熱，你就去揣鐳啊，就開淡薄。哎呀，阿 mother，我跳甲半死，欲去佗落揣鐳。伊講啊，王的令袂使改，知無？你若是無本，你就去借來啊！咱借了，咱慢慢再來還啦。And then 啊，可以嘛講，可以丈丈母講講傷濟了，伊半暝去 collect 咧40 million collect 一個一一个鐳起來，一个爾，伊毋敢提這，提一个轉來，那阿媽，我去借這个一个，所以伊媽就提著一个鐳寄予王，了才提伊媽的家己的鐳來做勞熱，想買較好來食了做無定就成講咱拜神拜蝦米，啊，出去行。then 過了閣加幾日，這个查某閣叫王，閣出一條令講，閣欲做閣一道勞熱。按上本是啊，伊媽共伊伊伊 mother-in-law 共伊講，你著閣去揣鐳，伊該空白頭殼。了尾來這回提三个出來，這提三个出來，這个查某就行去王宮，行去王宮了啊，樣做勞熱。then 第三道呢，伊講啊，趁啊你會使叫這個人去王宮。And then 你知知啊，這王的令就來講，叫一个伊的兵馬來講，軍馬五殺甲是絕罪。，and then 這个囡仔看著王的人來呢，跤手顫，我是 Kumbhaghosaka，王欲叫你去，講我都毋捌王，啥物事王欲叫我去？And then 這个伊就無愛去，講你人聽錯，我毋捌王，王也毋捌我，按怎會按呢樣？And then 伊無啥物愛去，你知王的人啥講較粗魯，爭伊拖伊，強強拖了，伊這个丈母就共伊講：你人按怎遮粗魯，共我的囝婿？你人若是按呢啲無大無細，共我的囝婿，我咧去投予王，所以叫啥物啊？伊講，伊講予伊囝婿聽，你你去，我趁下尾來去共王講，所以帶伊查某囝，共伊倒轉去王宮，實在是是王宮的人，就到個王宮咧，蹛佇王的邊仔，蹛頂面咧看按怎王按怎心事，了這兵帶伊去了的時，啊王問講，Kumbhaghosaka 是你是？伊講王是是我，按怎你來？誠講啊，去騙，你是好額人，你騙講你無镭人。王啊，我舊里的舊里，我嘛若是好額人，我的辛勞會使講 baby 本無夠，你毋通騙，我無騙王，我有影是真正巧的人。And then 王舉這个墩仔予伊看，四粒，這个最濟。And 這个镭是啥物啊？伊阿爸 banker，這个敢若是較古早的镭，敢若是寶來。這个四塊都镭最濟。Then 伊講慘，這个我著掠了，定著是鬼啦。Then 伊看來越去，看著伊丈母佮伊某蹛佇遐邊，講慘咯，是王的，我著入著王的虎喙了。And then 啥物事你踮按呢哦？佇騙話呢？就做啥叫人家頂巧甲按呢，做甲你按呢巧，你都毋是巧的人，你做甲按呢巧，但 baby 本無夠。講王，因為無人顧我，我驚。這个人共有聲，這个你看，這个我講予聽，就是我講這條故事，你人若是毋通見工，啥物工有入息就好啦。特別工欲看，毋通做惡的工，但 Buddha 講毋通做惡的工。來你來自己工，啥你來去，啥講賣白粉予我，袂使這物件。所以你看伊做的工是舊里的舊里是魔鬼出汗的淚。所以王講，你袂相信我咩？王，你若是有影欲顧我啊，啥講欲 protect 我，我講予聽，我有四十 million。講這四十 million 啦，王講按怎做？講王，你請牛車了去載我镭來，500頂的牛車載的這銀佮金，來了擺佇遐邊佇伊个王宮，擺佇王宮了，王拍鑼拍鼓叫規个北間的人來看，佗落一个人蹛這个北間有按呢濟镭，無半人，所以王封伊做釋鐵。封封伊做釋鐵了後，啊，王閣提伊來做囝婿，所變兩個某，所以一個某是咧咧 auntie 的查某仔，按呢本是𠢕啊。嗯，你看這个物件就是了尾來袂要緊，after 王啊提伊來做囝婿，王帶伊去去揣佛，佛叫 Buddha 蹛佇遐邊靈鷲山，拉遮加哈，了王才講。王的王，這个是我的囝婿，他拿我提來，了伊王才講予咧佛伊的故事，按怎伊做啥叫人仔頂，提這个提這个金拄，這个這盾出來來開本咯，伊做啥講去共人借，共人蝦米，actually 加加會四十 million，and 伊按呢做啥呢？了王學咯，在淡仔佛教詩我念的就是王講，按呢款的人，伊直直骨力。Then 伊做的工課無冤巧，無害著人，and then 伊無想講伊是大富翁，伊無大意，伊有真正 humble，humble 想講真正細緻，伊來做按呢樣，按呢款的人是一時一時佇進步，and 猶未死的時啊，伊名聲本直直好，and then 伊的機會袂失敗，所以你人若是有影對按呢樣，你人毋使驚袂失敗。是真真的是，趁仔人看，你袂曉管事做，了你去做啥？講無聽著講 parking attendant 啊！哎呀，我讀 form six 去做 parking attendant，予人看著笑死，毋使驚。人講厚咧時，攑咧期。咱欲知，這个祝福是被風吹來佮吹去，天頂恬恬光咩？無，一半是烏暗。天頂恬恬烏暗咩？無，一半是光。所以這个攤仔點聲就是 economy 的天，就是講這个日頭逐人較紅，所以土毋通講亂做。按呢點聲欲知講，就是攤仔咱來佇受苦，因為前世我做好無夠無夠額，夠甲這个坎站，我今日較日頭較紅，我土無仝。And then 這个就是 Buddha 講，伊用想的路、清氣的路，咱一想，蝦米工我攏欲做，無夠食攏無要緊，我做了攏莫予分大進去。啊，這个就是講伊真正𠢕。落來我閣講過一條的故事，本是有看著咱的這个菩薩，咱這个釋迦牟尼佛一直做菩薩的點聲。有一回出世一个強人，毋過真正好額大富翁，伊實在是做王的，伊叫做副式記 assistant treasurer 按呢。特別伊真正𠢕蝦米啊？伊會看星看蝦米，啥講會看時機，伊看了伊會知蝦米蝦米意思，蝦米意思。所以一日啊，伊行佇街路，伊看著一隻死老鼠，咱你看著咧死老鼠，越頭去看，按呢伊想咧死老鼠，哼，這隻死老鼠若是人𠢕的人抾起來，這隻死老鼠欲予伊做大富翁。And 拄好蹛佇邊仔有一个本是抾的人，聽著這个強人講，這个死老鼠，這尾的死老鼠，若是講這个人若是有淡薄福氣，這下啊伊欲起色，這隻死老鼠會予伊起色，所以按怎做？伊拔起來，拔起來了，看著啥物啊？看去行無遮遠啊，拄拄伊就 caravan，caravan 你知無？成日講古時的人啊，伊成日講啊，牛車拖拖拖了牛房，咱咧牛車本是伊的厝，蹛佇伊厝的位，咧牛車厝，拄拄遐邊有貓三啊，一一隻貓，這四五頂牛車佇顧一隻貓，啊，咱這隻貓枵，所以就彼个人看著這个人就抱一隻死老鼠，伊講，欸，你死老鼠舉來，了攑予貓食，啊，予伊就坐，予伊輸龜鐳，one quarter cent 啊。Then 你看伊提著這个四股鐳，伊去買烏糖，and 買烏糖了，伊去揣水，一甕的水，澆了伊去佇佗落人佇栽花的位，人佇吉林啊挽文仔菉，因遮落人去看，若是講人栽文仔菉的位啊，水青層的文仔菉。了啊，查某就幾十个直直挽，直直挽挽挽挽規捧。伊人啊，吉林啊，這對中下晡時欲用花欲拜尪公，伊人用咧犁殼噴噗，了零兩零兩了花，定就欲成。所以這个幾十个的的人佇佇佇挽文仔菉，逐人食。按分了啊，尾人逐逐人就啊，你話挽花真正久了，閣喙喙焦，逐逐人看著這个水，逐逐人討共伊一甌一甌，按呢分較了。食分過了，伊無共人提鐳，是講啊，啊，我來做淡薄好，予汝人食。了，這人食講，哇，你真正好啊！明仔伊閣做按呢，就明仔閣做按呢了啊。彼个人佇挽花調佇莫挽予了，了閣剩一半。伊講，先生，這个剩一半我人挽袂了，予你去挽。然後伊彼个無人挽的花，伊慢慢直直直抾，直直挽。就按呢賣抾咧花，伊趁八个鐳了。你看四股鐳變八個鐳了，兩日爾爾。咱過兩三日落大雨，起大風了，王宮的這个花園樹叢倒歪枝，葉風吹會加的風。And then 你看王的 garden 啊，這做顧花園的都看了，哎呀，按呢濟工了，這个這个呢，這个人就看，伊講，你這个啊無我來抾予你好無？這个柴佮這个葉佮這个碗佮了攏總我來抾啊，清氣清氣予你。特別這个柴佮葉是我的，會使袂？了咕喱講好啊，你來做啦，柴是你的，所以抾。And 你知無？我逐過講，印度真正抾柴真正貴。And then 伊抾抾抾，伊按怎做？彼个人就共伊講，會使你來抾來做，伊做一大一个 jug 啊，咧一個一個 jug 的這個烏糖水，and then 伊叫這囡仔講，伊去𨑨迌囡仔 playground，這少年家個了去𨑨迌，欸，你人來鬥跤手來來食烏糖水，欸，攏總就癮食，攏總挖來挖來鬥抾鬥牙柴鬥啥物，抾到規噸，了伊予這烏糖水予人，and 拄好伊抾到規噸了後，閣一個做肥做木匠的，伊人就欲用柴欲欲啥冰予這个，啥講會會會這个磚啦，啥物欲欲熏甲予伊熟。所以伊人啊，這个就看著這个柴，伊講欲賣無？攏總我共你買十六鐳，啊，這十六鐳咯，哦，趁啊十六鐳，閣會分錢八鐳，24鐳了，哇，二十四鐳就好了。And then 到到二十四鐳了，怎樣做？伊這過做啊，啊，閣買賣十六鐳閣袂要緊啊，彼个做肥的、做做磚的人啊，閣就做跤五个跤予伊，and 伊摕這个跤係烏糖水，通啊去佇佗落，去佇咧城門外500个咕喱佇割草割草賣，and then 伊去到遐邊，伊予這个咕喱偏偏啊，照本錢摕啊，一人一甌，一人一甌，你欲食就濟，你做你食，and then 逐逐人歡喜啊！哇，閣偏閣蝦米，照本錢啊！伊予，所以伊人先生啊，你鬥跤手我人真正濟，我人閣喙焦，我人500個喙焦。了我人會鬥跤手你蝦米袂？伊講好，你若是欲鬥跤手，我聽睇有一日我欠用你的時，你就攏來。所以他若做朋友，佮這个500個割草的人，閣無要緊啊！第仔有鐳，閣會使去行行去佗落啊？蹛佇福建市場的位，按去做著做交阮甲物兩个生意人，一个是叫做 land trader，一个是叫做 sea trader，一个是專門去這福建福建去收這貨這蝦米了來賣，閣一个是去佇行船的人。所以這个兩號款的舊朋友，伊新的朋友，了這个做生意的，蹛佇地做生意的呢，啥咱叫啥出入口商，點無點子共伊講，欸，你知無明仔啊？早我想日頭時會到一个人啊，有一陣的人，帶啥物有500隻的馬，欲來賣這福建福建，伊人來賣馬的人來，啊，伊就聽著伊蹛恬恬。明仔天光早早呢，伊去揣彼个割草的人講，欸，你人會鬥跤手我袂，咧逐隻割草人講，欸，我人食落水按呢，食著就欲鬥跤手咯。伊講好，今日你人割的草呢，一人予我一百，所以500人就予我500百，你看，所以收500百。了閣共人講，這个500百的草啊，賣了了，你人的才會使賣，所以你人的收起來。And then 有影到甲欲倚日頭的時，啥中啊？這日日頭的時，咧做賣馬的人來，500隻的馬來，來了揣無草，咧割草的人共了也去收伊人的咧，了伊有500包，and 忽了時無馬，無物無人賣草，按怎做啊？伊這个500包，伊賣1000箍，一包兩箍，一包兩箍。你看一下爾無夠一，差不多一禮拜較緊啊，才變一千箍了。就一千箍了啊！就按呢啊，一千箍了啊！過幾日啊，伊閣有一个朋友，彼个朋友講落落落船呢，恬無恬共伊講啊？明仔啊，日頭一隻船倒落來，毋知講啥陽光啊，欲你發咯，大隻船。，and then 伊人來，這拖這行船的人啊，伊人若是到這個啥泊的位，啥船客的位啊，了這人啊，伊人想講幾若日、幾若月日蹛佇海位了嘛，就到了嘛，伊人是想割貨予人啊，予人去賣，按呢伊聽按呢伊就知，所以明仔伊提八个鐳，坐一頂的馬車，第一媠的馬車，按呢伊裝成大頭家按呢。And then 伊去到咧船的位，去到遐邊海邊，有影這個船來，這船來看著哇，這個好額人來，行禮共伊，行禮共伊，閣看伊馬車閣另外閣媠，咱請伊一頓，這請伊一頓了啊，伊講好，我的貨掛予你，and 遐邊伊有一千箍，伊綴地，伊講規隻船的貨是我的，我提去甲了，這個。這個鐳我是綴地，了後來我賣了，我交予你，賣了交予你。你船的人講好，交予伊了，伊人船的人去彼船了，去去𨑨迌。所以伊這邊就呢，伊做頭家，按呢蹛佇海邊，伊搭鋪棚，真正大鋪棚，伊做啥大頭家就對啦。你欲看伊袂使看，你就欲去揣伊 clerk 頭先，clerk 了閣一 secretary，secretary 了無你才會交伊。所以做按呢樣。了你知一隻大隻船來遐邊哦，遐邊的 city 遐邊的市場，攏總就好額人，100個都做大生意的人，就看著這大隻船就來，就按怎做，攏總去揣這個人，揣欲去揣个船，就揣个船了，就欲去揣伊 clerk，伊 clerk 講下好，你啥物名？報名、寫名、寫名了，才 pass secretary，secretary 講下，你紮著這鐳來，你啥物來？了把你才去見我頭家，頭家蹛那邊啦。And then 好，你人欲公司咗哈，人公司一分一千箍，and 100個100千箍，一百千箍了，伊人就公司看，哇！伊貨達真正濟，達真正濟了，這個人就講啊，欸無一千箍就，欸，啊無你的額所掛予我人好無啊？我的額欲掛予你人啊？會啦，特別你人閣予閣予我加一百千，你人一人一千個，and then 伊分200千了，無夠4月日啊，兩百千的人了，and then 伊就提著這兩百千啦，攏總伊掛予這一百，這一百個這個生意場的人，and 這生意場的人直直賣賣了才交這鐳予咧船的人，and 伊趁著這個兩百千了，伊去揣伊个咧先生，咱的菩薩，咱的菩薩蹛佇 Benares，Benares 是一個大富翁，and 咱伊去揣這大富翁，伊提一百千欲賞這大富翁，咱的菩薩，那菩薩講，啥物事恬無恬你提鐳來予我？伊講先生，我予你一个鐳，就是欲答你的情，因為有一日我行過，聽著你講這句話。你會記無？這這咱菩薩講，欸，我會記，啊不，靈藥處，講是，了我抾去靈藥處，趁啊4月日啊，我舊時一鐳無的人，今日我趁啊有兩百千，我欲分一半予你。And 這個咱的菩薩看著，哎呀，按呢忠直的人，and 這個是清氣的鐳，正正做生意，伊 intellect，所以 Buddha 才學落這個，and then Buddha 才念過一條詩。這個條這條詩是 Buddha 講，a humble start，小小，伊起身小小呢呢，a trifling capital，實在無無本錢，會使講啊，輸幾鐳的本錢呢呢，a shrewd and able energetic man，一個人伊骨力了，伊有智慧。伊無亂做，伊會計劃一日一日成功。上較一個人，你看伊的風，伊噴出的風是淡薄淡薄，特別這个噴出的風啊，會做些細拍火，做甲真正大拍，直直噴。Even his breath can nurse a tiny flame，一拍火細細拍，一直直噴噴甲尾來一个火本會真正大拍。所以講這个就是這个人，你看輸幾鐳伊做，這个就是講伊前世伊有正福，了伊暗暗去拄著咱的這菩薩，按這菩薩看，伊會叫做看星，伊看著這个星，這隻鳥鼠是鳥鼠啊，正正若是講有著點聲人抾起來，著點聲 means 猶未爛猶未臭的時，抾起來買來會成功。and 這个人你看，一按伊去成功。我淡仔頭一經，頭一个我念這个這條經就是 Buddha 講啊， Utthanavato，Utthanavato 就是啥物啊？人若是有了這个緊張的骨力心，緊張的骨力心就是按怎樣？人來開目睭就欲揣食，and 咱就正正，今日咱若是講生理的失敗，咱毋通講咧，愛有這个了，這个感動著咱的心的這个骨力心，直直拼，毋通予伊放予伊倒，and then 然後出惡來無頭路，毋通講無頭路我死。如果咧請請坐白坐白，就是坐到尾來啥，青焦白焦焦甲死，較好較咩加減直直做直直做。所以 Utthanavato 伊是講 rousing energy，satima satimato 愛想愛專心愛骨力心，了愛有 mindful。Satimato 就是 mindful，mindful 啥？做啥物物件毋通去做著惡。mindful 講我所做的鐳，我趁的鐳欲清氣，因為我做的鐳，我趁的鐳，我清氣，我無害著人。這个就是講清氣的物件。伊愛予咱成功，做啥物物件愛成功。Saccikamma nissa nissammakarino，無人會棄嫌伊所做的工，行動口業，伊無摟人，行動伊無殺生，and 伊的鐳真正是講清氣的鐳。伊一時佮一時，抑是講這時伊定著直直去，直直快樂，伊的機會會直直大。所以佇這邊你看，這个人頭先淡仔咧 banker，這條經就是講 about 咧 banker 的事。所以這條經是講 the bankers story of the banker。你看伊按呢40 million 的人，伊甘願穿破衫破褲，and 你人會記我淡仔猶未 start 的時，我才講這个舊時 Hutchins School 的 headmaster，伊日本點城踏三輪車，欸人講啊，English School headmaster，舊時 English School headmaster 是有名了的人，伊踏三輪車，所以咱來想看，這个無人會笑咱，這个是講叫做魔鬼出汗淚，清氣的淚。若是講欲看欲做好看的淚啊，這冤巧佇老的，這个物件無定著暫時你佇趁鐳的時，人講啊，你𠢕趁鐳，𠢕𠢕趁鐳，了定講成日講咱是做這無影無跡的生理。現時你是好，特別過了後，你擔苦，這个無擔苦，這个伊予你進步。因為咱這个八正道（Noble Eightfold Path），但人這 Noble Eightfold Path 第五項，毋是第六項，愛叫正清淨。正清淨 means 愛骨力，做啥物物件本是真正要緊愛骨力，了毋通驚人笑。驚人笑，代表啥？這个我真正有大業心有，人若是有這大業心，伊這个毋敢做，彼个毋敢做。所以 Buddha 教愛骨力，愛毋通大業心，了愛 mindful，mindful 啥物？啥物鐳我應該趁我趁，啥物鐳我不應該趁我莫趁，啥物鐳愛應該趁，啥物鐳趁了我無害著人。無論講是裝抑是禽獸抑是人，我無害人。像賣白粉我害人，賣酒賣啥物賣武劍我害禽獸，這个我莫做。了若是講啥物鐳，啥講啊？啥講啊？好的物件，像好的物件是中中直直的，伊啥講伊食頭路，啥做鼓勵做啥物，這个就是講伊清氣的物件，伊逐個愛成功。了不要緊，死了逐個。伊愛去好的所在，因為伊無亂來的人，所以到這邊為止，今日我較早嘿淡薄啊，所以咱猶未咧回向淡薄。Idaṃ me ñātinam hotu, sukhitā hontu ñātayo. Idaṃ me ñātinam hotu. Sukhitā hontu ñātayo. Idaṃ me ñātinam hotu. Sukhitā hontu ñātayo. Ettāvatā ca amhehi. Sambhataṃ puññasampadaṃ. Sabbe devā. Sabbe sattā. Sabbe bhūtā. Anumodantu. Sabba sampatti siddhiyā. Sādhu, sādhu, sādhu. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā. Sabba buddhānubhāvena sadā sotti bhavantu te. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā. Sabba dhammānubhāvena sadā sotti bhavantu te. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā. Sabba saṅkhānubhāvena sadā sotti bhavantu te. 轉去攏總平安平安。